সাংবাদিক যেতা আছি, ওতা ম্যানেজ করলা, ওতা ম্যানেজ করলা, ম্যানেজ করলা। Very good. এবাকা সুবল সিংহ, ত্রিপুরা, গিরকে খানি মাততৈ। একদম সময় কমে, আর না ওই প্রেশার পড়িয়ার ইহা। পথকরা দে। হ্যাঁ। পথকরা দে। কমলপুর। কমলপুর। হরে কৃষ্ণ। এহাত বহেদি আছি, ডায়াসে সভাপতি মণ্ডলী হাবিরে শ্রদ্ধা জ্ঞাপন করিয়া, হমকাত করিয়া, এবং এহার মাঝে ভক্তমণ্ডলী হাবি তুলেদি আছি, তাঙরেও শ্রদ্ধা জ্ঞাপন করিয়া, হমকাত করিয়া, মি এহার মাঝে যে অংশগ্রহণ করেছু, অ্যাকচুয়ালি এহান শ্রী চৈতন্য ভাগবত সংঘর তরফেত্ত ডক্টর মানস সিংহ গিরকর নিমন্ত্রণে বা ঠিক নিমন্ত্রণ মাতানি মাত্র আজ্ঞায় আদেশে মি এহার মাঝে। তো আমি ত্রিপুরাত্ত এহার মাঝে আয়োজিত বেশ অনেক, তার মধ্যে বিশেষ করিয়া আমি এবং মোর দাদা গিরক রাজকুমার সিংহ, আমি হালালিত্ত আয়োজিত, এটা কমলপুর লয়ার। এবং এহার মাঝে বুলিয়া আমি অত্যন্ত আনন্দিত, এহার যে ব্যবহার, এহার যে আপ্যায়ন, এবার যেভাবে তিনি আমার সমাদর করলা, আমি অত্যন্ত আপ্লুত এবং আমি এহার ব্যাপারে আমি অত্যন্ত কৃতজ্ঞ। এবং এই ভাগবত সংঘ ওই যে ভগবান শ্রীকৃষ্ণের কথা যে প্রচার করে বা প্রসার করে, এহার সম্বন্ধে অনেকেই অনেক কথা মাতলা, হুনলাম, হাবিয়ে হুনলাম। হাবিয়ে এহার মাঝে গীতার গজে জোর দিলা। গীতাহান কিহান, গীতাহান তামকরানি থক, বা গীতাহান হাবিয়ে অধ্যয়ন করানি থক, এহার মাঝে কোনো ভেদ বিচার না থনি, এসাদে করে হাবিয়ে কথা মাতলা। কিন্তু বাস্তব কথা নিছে এহান, মি যেহান অনুভব করুরি। অ্যাকচুয়ালি, ডক্টর মানস গিরকে মোরে পরিচয় দিতে গিয়া মাতে বলল, মি গীতা প্রবচক বা পাঠক। অ্যাকচুয়ালি, মি আসলে প্রবচক নাগই, মি আসলে পাঠক নাগই। মি হারপানি মনাউরি, মি শিক্ষার্থী, মি জিজ্ঞাসু। গীতার মাঝে 700হান শ্লোক লেখা আছে। ওতার মাঝে কিতা কিতা লেখা আছে তা মি হারপানি মনাউরি। ফলে মি জিজ্ঞাসু, মি শিক্ষার্থী। মি এহার মাঝে জ্ঞান বাটানি, জ্ঞান দেনা, মোর তা যোগ্যতা নেই। সুতরাং এহার মাঝে বুলেদি আছি সাধু বৈষ্ণব গিরি গিথানি হাবিরে মি এহার মাঝে ভক্তি কাত করে হাবির চরণ ধুলি লইয়া মি মোর ক্ষুদ্র ছোট্ট বক্তব্য এহান মি থনা মনাউরি। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। আসল কথা নিছে এহান যে গীতা যজ্ঞ ইয়া গেলগা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত। এহার মাঝে আমার ভারতেত্ত এবং বাংলাদেশেত্ত বিভিন্ন প্রবচক আহিয়া এহার মাঝে বিভিন্ন তত্ত্ব কথা মাতলা, হাবিয়ে হুনলাম। মূলত কথা নিছে এহান, আমি যে বিষ্ণুপ্রিয়া জাতি এহান, আমি অত্যন্ত আবেগপ্রবণ, ইমোশনাল। আমি অত্যন্ত আবেগী মানুষ, আমি আবেগে কাম করতাম। কিন্তু ব্যাপার নিছে এহান, এর আবেগের যে ফল এহান, এহান long time stay না করে, এহান স্থায়িত্ব কম। আবেগের সঙ্গে যেবাকা তত্ত্ব কথা জড়িত ইতই বা অর, অহতই আমি দেখরাং এহান কিহান, এহান পার্মানেন্ট অর, মানে স্থায়ীভাবে মানুষের মধ্যে বীজ রোপণ করে। কিন্তু তত্ত্ব কথা হার না পেয়া যদি আমি শুধু আবেগেই যদি বাহিয়া যারাঙ্গা, তাইলে কিন্তু ওরে ইমোশন হন না থাকে। যেমন এহার মাঝে 2-3 দিন সম্মেলন চলিছে, হাবিয়ে হারৌইলাং, হাবিয়ে নুঙিলাং, ঘরে গেলাঙ্গা, হাবি পাহুরলাং, পাহুরলে দে নাইলাং। এহার মাঝে গীতার তত্ত্ব কথা মাতলা, মোর আগেও মাতলা, কালিকাও মাতলা, হাবিয়ে মাতলা। কিন্তু মূল বিষয় নিছে না, এরে গীতাহানরে আমি কিতাই আছে আন গুরুত্ব দিতাঙাইতা। অন্যান্য মানুষ আছি, আরতাও মানুষ, সমাজ গোষ্ঠী আছি, এই ভারতবর্ষের বুকে, বাংলাদেশের বুকে, সারা পৃথিবী জুড়িয়া। হাবির মধ্যে বিভিন্ন ধর্মগ্রন্থ আছে, কিন্তু আমি বিষ্ণুপ্রিয়া মণিপুরী বিশেষ করে আমি যে গীতা, ভাগবত এবং চৈতন্য চরিতামৃত এহানরে বেশি প্রাধান্য দেয়, কিতাই দেয়। আসলে বিষয় হান, এহান ফিলোসফি হান, এহান দর্শন হান। কি দর্শন হান? আমি পুনর্জন্মে বিশ্বাস কররাং। পুনর্জন্ম হান নেইলে কিন্তু ধর্মতত্ত্ব কথা মাতানির কোনো প্রয়োজন নেই, কারণ one time life. আকদিন জিলাং, আকদিন মরতাঙাই, লমিল নাই, হারৌপা ফুর্তি করিয়া গেলেগা লমিল নাই। ধর্মতত্ত্ব কথা তার কি প্রয়োজন? কোনো প্রয়োজন নেই। কিন্তু না, আমি পরজন্ম বুলিয়া জিনিস আহান বিশ্বাস কররাং। মোর পূর্ববর্তী বক্তা বিয়ানে ভাগবত পাঠে মাতিয়া গেলগা, শ্রদ্ধেয় ইয়ামুঙে মাতিয়া গেলগা যে যমরাজার ঘরে গেলগা, যমরাজার নির্দেশ দেশ, পুনর্জন্ম অনুযায়ী কুরাং কুরাং জন্মিতেগা বুলিয়া। ওহান আমারতা ভয়, আতঙ্ক। ও কারণে আমি ধর্মরাষ্ট্র নিয়ে রাঙ্গাতা। এবং গীতাতে মাতিছে, দেহিনোস্মিন যথা দেহে কৌমারং যৌবনং জরা তথা দেহান্তরপ্রাপ্তি ধীরস্তত্র ন মুহ্যতি। মানে কিহান? আকদিন উজ্জিতাঙাই, শৌগ অইতাঙাই, কুমার জীবন এবং বয়স্ক জীবন, বার্ধক্য জীবন, এহান লালুয়া মৃত্যুবরণ করতাঙাই। মৃত্যুবরণ করানির পরে আরাক প্রজন্ম আহাত, আরাক যোনি আহাত আমি জন্মগ্রহণ করতাঙাই। অহানই আমার তা আতঙ্কর বিষয়হান, যেন আমি এরে মনুষ্যকুলে জন্মগ্রহণ করিয়া পরজন্ম এহান যেন আমি যেন অন্য কোনো জিনিস যেন আমি না ধারণ করি। কিন্তু এহার মাঝে বিষয় নিছেন, আমি জন্মলগ্নত্ত আমি ভগবান শ্রীকৃষ্ণর কথা আমি হুনরাং। এহান হাইলহান। আমি অন্য ধর্মর কথা, অন্য দেবদেবীর কথা যতিহান বেশি হুনরাং, তার থেকে বেশি কথা হুনরাং আমি ভগবান শ্রীকৃষ্ণর কথা, রাধারানীর কথা। এর প্রসঙ্গে অন্য গীতার মাঝে অধ্যয়ন করতে গিয়া মি যেহান অনুভব করেছু, মি যেহান রিয়েলাইজ করেছু, এহান হাবির লগে মি শেয়ার করুরি। এহান মোর নিজস্ব ব্যক্তিগত রিয়েলাইজেশন, হাবির লগে নাও মিলতে পারে, তার জন্য আমি ক্ষমা প্রার্থনা। বিশেষ করে এহার মাঝে, গীতাহার মাঝে অর্জুন এবং ভগবান শ্রীকৃষ্ণের কথোপকথন, অহার মাঝে অর্জুনে আঙকরেরতা, পঞ্চপাণ্ডব, তৃতীয় অর্জুন। তা আঙকরেরতা ভগবান শ্রীকৃষ্ণরে, যেতাই তোরে সাধনা করিয়া, ভজনা করিয়া, প্রভুরে আঙকরেরতা। লমকরে নুয়ারলা। স্বাভাবিক অর্থে আমি যেহান মাতরাং কোর্স, সিলেবাস। হে প্রভু, তোরে নিংকরতে গিয়া, ভজন সাধন করতে গিয়া, যেতাই তোরে সাধনার কোর্স এহান লমকরে নুয়ারলা, তাঙরে তে কিহান করর? পুনর্জন্ম অইলে তাঙি তে কুরাং যিতাইগা? মানু অইতাইগো, না অন্য কোনো জিনিস যিতাইগা? অহার মাঝে ভগবান শ্রীকৃষ্ণই মুখ সিহান দিয়া পঞ্চপাণ্ডব তৃতীয় অর্জুনরে মাতেরতা, হে অর্জুন, প্রাপ্য পুণ্যকৃতাং লোকান্ ঊষিত্বা চাশীতি সমাঃ শুচীনাং শ্রীমতাং গেহে যোগভ্রষ্টোঽভিজায়তে। যদি কোনোগই যদি মোরে ভজনা সাধনা করে, যোগ সাধনা করিয়া যদি এরে বিষয়হান পূর্ণভাবে লমকরে নুয়ারতারা, তাঙরে মি কোনো ব্রাহ্মণ কুলে, কোনো সাধু কুলে বা কোনো বৈষ্ণব কুলে তাঙরে উদ্ধারের সুযোগহান দিয়া দেউরি। কিদিয়া বুললে, তেন্নাম তাঙি ও প্রজন্মহাত বা ওরে দুনিয়াহানাত জন্মগ্রহণ করিয়া বাকি যেহান বাকি আছে, অহার মাঝে লমকরানির কাজে বুলিয়া। তা থেকে মি নিংকরুরি, আমি যে বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেতা উঠেছি, আমি যেতা পালইয়া আছি, আমি অসারে করিয়া পূর্বজন্মে কোনো সাধন ভজনে খানি অসম্পূর্ণ অইয়া আছিলাং সাত। অহান্ন আমি আজিকা এরে বিষ্ণুপ্রিয়া মণিপুরী সমাজর কুলে উঠেছিগাতা। নাইলে বিষ্ণুপ্রিয়া মণিপুরী সমাজে উঠিলাং নাইলে। এরে বিষ্ণুপ্রিয়া মণিপুরী সমাজে উঠানির সঙ্গে সঙ্গে আমারতা কৃষ্ণ ভক্তি, রাধা ভক্তি, এতা আমি নিংকররাং, এতা আমি ভজন সাধন কররাং, আমার যেতা বয়োজ্যেষ্ঠ আছি, তাঙরাংতে আমি এতা হুনরাং। অতে এহার মাঝে ধর্মহান সম্বন্ধে জ্ঞান মাত্র, ধর্মতে বহু আছে নাই। ধর্মের কোনো অভাব নেই, ভারতবর্ষে ধর্মের কোনো অভাব নেই, পৃথিবীতে ধর্মের কোনো অভাব নেই। এ ধর্ম সম্বন্ধে এহার মাঝে ভাগবতে কিহান মাতের, স বৈ পুংসাং পরো ধর্মো যতো ভক্তিরধক্ষজে, অহৈতুকী প্রতিহতা যস্যাত্মা স প্রসীদতি। এরে যত মানু আছি এতা, এরে মানু এসে আছি এতার মাঝে হাবিত্ত পর ধর্ম, শ্রেষ্ঠ ধর্মহান ইসে অধোক্ষজ। অধোক্ষজহান ভগবান শ্রীকৃষ্ণর আরাক নাঙ। এরে ভগবান শ্রীকৃষ্ণরে সাধন ভজন করানি, এগরে নিংকরলেই আমি সুপ্রসীদতি। আমারতা যত সমস্যা আছে, আর্থিক সমস্যা না রে, আমারতা যত আধ্যাত্মিক সমস্যা আছে, ব্যক্তিগত সমস্যা আছে, তার সমাধান অইতই। অহান মাতিয়া ভাগবতে মাতেরতা। এবং বিশেষ করিয়া আমি যে চৈতন্য চরিতামৃত যে অনুসরণ করি, বক্তব্যের টাইমহানতে এর মাঝে বাধা দিলা, ইয়া মঙ্গিরকে। সুতরাং এহান আমি, মানে, পালন করতে বাধ্য। এবং শ্রীকৃষ্ণ, যে আমি যে চৈতন্য চরিতামৃতে যে পারাং, এহার মাঝে কথা আহান আছে, রায়সঙ্গ, রায়সঙ্গ বুলিয়া কথা আহান আছে। মানে চৈতন্য মহাপ্রভু এবং রামানন্দ রায়ের কথোপকথন। ও কথোপকথনর মাঝে অনেক কথা, অনেক তত্ত্ব, অনেক কিছু মাতিয়া গিয়াছে। ওর মাঝে চৈতন্য মহাপ্রভু হুনের, রায় রামানন্দই মাতের। ওর মাঝে মাততে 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 রায় রামানন্দই মাতেরতা, কৃষ্ণভক্তিরসভাবিতাং মতিঃ ক্রিয়তাং যদি কুতোপি লভ্যতে, তত্র লৌহ্যমপি মূল্যমেকলং জন্ম কোটি সুকৃতেন ন লভ্যতে। এরে কৃষ্ণ ভক্তি এহান, এরে তেইপাং এহার মাঝে কত কত মানু যিতারাগাতা, কালি না পেইতারা। জন্ম কোটি সুকৃতেন ন লভ্যতে, জন্ম কোটি আহান সুকৃতি করিয়াও এহান না পেইতারা। তাহলে কিহানতে পানা? লৌহ্যমপি মূল্যমেকলং। এহান পানার খৌরাং অহান থানা লাগতই। তা থেকে আমি যে বিষ্ণুপ্রিয়া মণিপুরী সমাজর যে আমি মানু, আমারতা কিন্তু এরে খৌরাং এহান প্রবলই আছে। আমি সদা সর্বত্রই এবং সবসময় আমি ভগবান শ্রীকৃষ্ণর কথা, রাধারানীর কথা আমি উচ্চারণ কররাং এবং আমি অধ্যয়ন কররাং। এরে খৌরাং এহান আমার সাংঘাতিক। এর বাইরে অন্য কোনো দেবদেবীর খৌরাং পাওয়াহান আমার বেশি নেই। অন্য এরে কোথায় রায় রামানন্দ যে মাতল, চৈতন্য মহাপ্রভু অত্যন্ত আপ্লুত হইল। কৃষ্ণভক্তিরসভাবিতাং মতিঃ ক্রিয়তাং যদি কুতোপি লভ্যতে, তত্র লৌল্যমবিমূল্যমেকলং জন্মকোটিসুকৃতৈর্ন লভ্যতে। তাইলে আমি কতিহান মানে সমাজ ব্যবস্থায় অন্তত হবা পুঞ্চি তালপা পুণ্য জাতি আহার মাঝে আমি উজ্জেসিগাতা। এবং এহার মাঝে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যে ভগবান কৃষ্ণের কথা, রাধারানীর কথা, চৈতন্য মহাপ্রভুর কথা যে প্রচার প্রসার করের, এহার মাঝে বিভিন্ন অসুবিধা সুবিধা আহের এবং এর বিভিন্ন সুবিধা অসুবিধা আহের তা ডক্টর মানস গিরক, তার সঙ্গে শ্রদ্ধেয় ইয়ামুন এবং ডক্টর হরেন্দ্র এবং আরতাও আছে, মি হাবির নাং মি মাতে নুয়ারতৌ বা না উচিত আসলে মোরতা নাং হাবিরতা মেমোরিত নেই। তে হাবি এতারে অসুবিধা সুবিধা হাবি কাটিয়া বাধা বিপত্তি দূর করিয়া তানি হাবি এহার মাঝে এরা আয়োজনহান করে পারেছি, এহান আমার সার্থকতাহান। তাইলে এহার মাঝে প্রশ্নহান আহেরতা, এর বাধা বিপত্তি এতা কিসাদে করিয়া তানি কাটিয়া উঠলাতা? কি কারণে? অনেক সময় আমি দেখলাম যে বাধা বিপত্তির কারণে বহু মানুষ পিছ আলো করতারা, পিছ পাইতারা, রিট্রেস করতারা, রিট্রিট করতারা, মানে আগ না বাড়িয়া পিছনে যিতারা। কিন্তু না, ভগবান শ্রীকৃষ্ণের চরণে, রাধারানীর চরণে যেতা আশ্রিত হইয়া আছে, ঔতা কোনোদিন পিছপা নাইতারা। ভাগবতে কিহান মাতের, সমাশ্রিতা যে পদপল্লবপথং মহৎপদম্ পুণ্যযশো মুরারেঃ ভবাম্ভোধির্বৎসপদং পরং পদম্ পদং পদং যদ্বিপদাং ন তেষাম্। যে মানু, যে সমাজ ব্যবস্থায় বসবাস করতারা, যেতা রাধারানীর চরণে আশ্রিত হইয়া আছে, পদং পদং যদ্বিপদাং ন তেষাম্। হাবি মানুরতা পদে পদে বিপদ আইতে পারে, আমারতা কিন্তু বিপদ নাহিব, এহান ভাগবতে ঘোষণা করে। সুতরাং আমারতা কোনো বিপদ নেই, যেতা বিপদ আহে তা সাময়িক। বক্তাগিরক কন্ট্রোল করি, অনেক বক্তা আছি, হ্যাঁ। 10 মিনিট আছে। এহান মাতিয়া, হ্যাঁ, খেয়াল আছে? হ্যাঁ, এহান মাতিয়া, আজি যে আয়োজক, যে গিথানকর আয়োজন এহার সম্পূর্ণ দায়িত্বভার নিয়া গিয়াছে। এবং এর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আয়োজন এহার মাঝে বাংলা করে হাবি এহান করে দিয়েছি। এই যে ঐতিহাসিক ধর্ম সম্মেলন বিষ্ণুপ্রিয়া সমাজের মধ্যে, এহানর আমি হাবিরে এবং সহযোগিতা যেতা হাবিরে থাকাত জানাই আমার আন্তরিক অভিনন্দন জানাই আমি হমাকাত করিয়া হাবিরাং মি মোর এই ছোট্ট কথার মাঝে যদি কোনো ভুল ত্রুটি থাকে তার মি হাবি ক্ষমা প্রার্থী। আমি মোর কথা। হরে কৃষ্ণ। বেদান্তে, আমি ভারতর মানে বেদান্ত টলাং নাই। হাবি আকর্ষণ আর আহে তা বাংলাদেশর গিরক আগর কথা বলি।